네가 도망간다고 산 것 같으냐? 여러분의 역사 길잡이 금발쌤 최태성입니다. 족보장면 여러분 안녕하세요, 최재구입니다. 사운드 오브 햄스티. 전통의 울림 이제 막 펼쳐지는다. 전쟁과 침탈 그리고 그 억압의 시대 속에서도 끝내 꺾이지 않고 지켜낸 뜨거운 울림, 여러분과 함께 느껴볼까 합니다. 신에게는 아직 12척의 배가 있사옵니다. 필사즉생, 필생즉사. 작선들 돌려 세워 족보장면 살 것이다. 안중근의 눈이 번쩍 뜨입니다. 꼬레야 오라! 대하는 아직 죽지 않았다. 내 안의 원한을 반드시 풀어내고야말로 못하구나. 내놓구나. 수약의 턱을 열어라. 음악이랑 역사를 같이 들으면서 하니까 너무 재밌었어요. 대한민국을 사랑하는 마음이 느껴졌어요. 앞으로는 역사를 더 꾸준히 잘 배우려고 노력을 해야 될 것 같습니다. 사운드 오브 전통의 울림! 100여 년 전 오늘 우리가 함께 나눈 그 영웅들의 의지를 떠올려 주셨으면 합니다. 전통의 울림. 대한민국 만세! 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 만세!